모드로 전환해 주십시오. 좌석 벨트를 매주시고 스마트폰 등 전자기기는 비행 모드로 전환해 주시기 바랍니다. 집은 선반이나 앞좌석 밑에 보관하시고 코로나19 확산 방지를 위해 본인 짐이 아닌 물건은 접촉하지 않도록 유의하시기 바랍니다. 집은 선반이나 앞좌석 밑에 보관하시고 코로나19 확산 방지를 위해 본인 짐이 아닌 물건은 접촉하지 않도록 유의해 주시기 바랍니다. 또한 기내에서는 좌석 이동을